아니 이거 집에 갈 때 여기 물 채워서 물 담궈 놓으면 안 돼요? 어느 거야? 압착은 안 돼요. 안 돼요? 원래는 이제 돌리면서 이제 물에다 한 번씩 헹구면 쓰는데 일이 더뎌져서 그냥 하지 말라고. 야 유튜브 못 봤냐? 뚜껑 딱 달고 가운데 저거 이 정도만 해가지고 다른 상태에서 이렇게 윙 돌리면은 진짜 못 봤어? 못 봤지. 우리는 TV 시청을 잘 안 해. 내가 하나 만들어줄게. 유튜브 금지. 선생님 유튜브 금지 진짜. 뚜껑 딱 닫아가지고 네모나게 딱 타가지고 그냥 이렇게 넣어가지고 막 돌리면 튀지도 않고 유튜브 먹으니까 그러니까 야, 좋은 거는 그거지 피가 되고 살이 된다 이거지. 좋은 거는 뜯어야지. 쓸데없는 거는 그냥 버리고 가가고. 우리 사장님이 제일 좋아하는 타일 유튜버는 나? 욕천. 욕천이요. 욕실 천사. 아야 타공도 좋아해. 또 딴 거 없나요? 외국인데 이름을 몰라. 영어를 못 읽어서. 영어를 다 외국 거야. 왜 좋아해요 욕실 천사? 학생이는 옛날 생각나서 그런지 쳐다보네. 사실 틀린 말이 없잖아. 별로 틀린 말 안 하시더라고.
쭈꾸미 수없이 있지 않나요? 예? 네. 아니, 쭈꾸미 잡는 영상은 수없이 있지 않냐고. 다 나나요? 스타일. 우리 다음 영상에는 주인공이 부장님이시겠어요.